대부분이 은퇴를 하면 어떻게 하면 유익한 시간을 보낼 수 있을까 고민을 하게 됩니다. 앞으로 농막 생활에서 가꾸고 만들고 하면서 내용을 하나하나 소개하겠습니다. 오늘은 농막 생활 2년차에 농막에서 필요한 땔감나무가 필요한데 나무하는 것을 테마로 하여 터쇼토, 그라인더를 이용한 체인터, 나무를 자르기를 위한 거치대 제작 및 시연을 하여 보겠습니다. 옆에서 산에서 땔감나무를 위해서 죽은 나무를 잘라왔습니다. 잘랐는데 시간이 좀 많이 걸리네요. 그라인더에 장착 가능한 그라인더 부착 체인톱이 있어서 장착하여 사용하여 보겠습니다. 킹 체인쇼 10인치 구매했습니다. 언박싱을 해보겠습니다. 하더라고. 체인이 추가로 여분 하나 더 왔고요. 그 다음에 물가 볼트라든가 이 악사리들이 좀 있습니다. 그래서 이 체인은 이제 박스에 넣고 이 그라인더는 보시 그라인더입니다. 여기서 이제 만조가 맞는 거를 이제 만조가 맞는 걸 끼우고 이제 두 개는 이제 그라인더에 따라 갖고 필리 저기 악세사리가 두 개가 있습니다. 한쪽이 더 있고 그 다음에 이제 요거를 끼우고 이제 여기에 딱 하나씩 체결해 보겠습니다.
성능 비교를 하기 위해서 커쇼를 한번 잘라보겠습니다. 이거는 이제 무선 배터리에서 이제 무선인데 한번 저희가 어떤지 한번 비교하면서 한번 편하게 나무를 자르기 위해서 접시대를 한번 만들어 보겠습니다. 나무를 올려서 자르기 쉽게 적재대를 만들었습니다. 적지대에 나무들을 올려놓고 잘라보도록 하겠습니다. 나무를 자르기 위해서 거치대 만들었는데 잘 된 것 같습니다. 오늘 이렇게 해서 나무를 잘라서 여기 쌓아놨는데 올 여름까지는 불멍하는데 지장 없을 것 같아요. 그 정도 나무 쌓아놓은 것 같고 시간 될 적에 조금 더 가서 산에 가서 더 자르다 한번 해보겠습니다. 오늘은 농막에서 필요한 나무 자르기를 하면서 체인톱, 나무 자르기 걸치대를 만들어 봤습니다. 괜찮았던 것 같습니다.